వెల్కమ్ బ్యాక్ అనమాట. ఇవాళ మనం స్లైమ్ తయారు చేసుకుందాం. ఫస్ట్ మనం యూస్ చేసుకునే ఇంగ్రీడియంట్స్ చెప్తాను. ఒక పెన్ ఆర్ పెన్సిల్, అలానే ఒక గ్లాసు. నేను ఆల్రెడీ మిక్స్ చేసుకొని పెట్టాను, ముందు వీడియోస్లో పెడతాను, ఇప్పుడు చూద్దరు. కానీ ఫస్ట్ ఇది వచ్చేసి మన కోల్గేట్ పేస్ట్ అనమాట. ఉండండి, స్ట్రైట్గా చూపిస్తాను. కోల్గేట్ పేస్ట్ తీసుకున్నాను ఇక్కడ. అలా కొన్ని వాటర్ అనమాట, మనకి కూల్ వాటర్, హాట్ వాటర్ తీసుకోవచ్చు. జస్ట్ నార్మల్ వాటర్ అనమాట. నార్మల్ వాటర్ తీసుకుంటేనే స్లైమ్ అవుతుంది. నెక్స్ట్ ఈ వాటర్ ఎలా మిక్స్ చేసుకున్నానో చెప్పలేదు కదా. ఫస్ట్ కొంచెం కోల్గేట్ పేస్ట్ని యాడ్ చేసుకోవాలి, మనకి స్లైమ్ కావాల్సినంత. దాని తర్వాత మనము కొన్ని వాటర్ పోసి బాగా మిక్స్ చేస్తే మనకి పైన ఇలా ఫోమ్ రావాలి. ఇప్పుడు నెక్స్ట్ ఏం చేసుకుంటానంటే, ఒక ప్లేట్లో నేనైతే తీసుకున్నాను చూడండి. ఇది కార్న్ఫ్లోర్ అనమాట. మనం కార్న్ఫ్లోర్ యూస్ చేస్తే ఎక్కువ రోజులు ఉంటుంది స్లైమ్. అలానే ఇది పసుపు అనమాట. ఇక్కడ కనిపిస్తున్నది పసుపు అనమాట. ఇప్పుడు ఫస్ట్ మనం పసుపు యాడ్ చేసుకున్నాము. ఫస్ట్ నా గ్లాస్లో అయితే పసుపు యాడ్ చేస్తున్నాను. యాడ్ చేసిన తర్వాత మిక్స్ చేసి చూపిస్తాను. నేనైతే చూడండి, నాకు ఆల్రెడీ ఎల్లో కలర్ అయిపోయింది గైస్. ఎక్కువ తీసుకుంటున్నాను, ఒక హాఫ్ స్పూన్ దాకా. హాఫ్ స్పూన్ కాదు కానీ కొంచెం హాఫ్ స్పూన్ కంటే కొంచెం తక్కువగా నేను తీసుకున్నాను. పసుపు అయితే చూడండి ఇలా అయింది కదా. మొత్తం పసుపు యాడ్ చేసుకుంటాం. నేనైతే ఇక్కడ న్యాచురల్ కలర్స్ యాడ్ చేసుకుంటున్నాను. అంటే పసుపు కానివ్వండి, కోల్గేట్ పేస్ట్ కానివ్వండి, ఇలా అయితే ఎక్కువ రోజులు ఉంటాయి కదా. అందుకని చెప్పేసి మనం స్లైమ్ ఎక్కువ రోజులకి యాక్టివేటర్ లేకుండా చేసుకోవాలంటే ఇలానే వేసుకోవాలి. ఇలా అయితే ఎక్కువ రోజులు వస్తుందన్నమాట. నెక్స్ట్ మీ అందరు అడగవచ్చు, ఈ వీడియో అయితే మనకి కొంచెం పిండి ఎక్కువైనా సరే నేను ఏం చేస్తాను చూసారా. నేను బాగా మిక్స్ చేసుకునేసరికి నాకు ఇలా అయ్యింది. ఇప్పుడు కార్న్ఫ్లోర్ యాడ్ చేసుకుంటాను అనమాట. కార్న్ఫ్లోర్ అనేది ఒక పావు కేజీ దాకా తీసుకున్నాను. మనము మొత్తం అది ఇట్లా మొత్తం మనకి నురగలా అయ్యే వరకు మొత్తం ఒక దాంట్లోకి వేసుకోవాలి. అంటే నురుగా కాదు, ఇలా పిండి డఫ్లా అయ్యే వరకు, అంటే మనకు చపాతి పిండి ఎలా అవుతుందో అలా అయ్యే వరకు ఒక తీసుకోవాలి పిండిని. నాకు కార్న్ఫ్లోర్ అయితే ఎక్కువ రోజులు ఉంటుంది. మనం కావాలంటే గ్లూ కూడా యాడ్ చేసుకోవచ్చు, కానీ గ్లూ యాడ్ చేసుకోవట్లేదు నేను. ఇంకా మొత్తం యాడ్ చేస్తున్నాను. ఈ స్లైమ్ని పక్కా ట్రై చేయండి, అందరి ఇంట్లలో మంచిగా అవుతుంది. ఎన్ని రోజులు కావాలంటే అన్ని రోజులు స్టోర్ కూడా చేసుకోవచ్చు. కానీ మీరు ఒక తప్పు చేయకూడదు. ఏంటంటే, మీరు ఏవైనా మిక్స్ చేసుకోవచ్చు, కానీ కార్న్ఫ్లోర్ వేసి ఇప్పుడు నేను చూడండి, ఇప్పుడు కార్న్ఫ్లోర్ వేసిన తర్వాత వెంటనే కొద్దిసేపు వదిలేయకూడదు, మిక్స్ చేసుకోవాలి. ఎందుకంటే లేకుండా అయితే ముద్దలా అవుతుంది. అది ఇట్లా డఫ్ అలా అంటే ఎలా అవుతుందంటే గట్టిగా ఉండలుగా అవుతుంది. అందుకని చెప్పేసి లమ్స్ లేకుండా మిక్స్ చేసుకోవాలి. లమ్స్ అంటే అందరికి తెలిసే ఉంటుంది అనుకుంటున్నాను. అలా లేకుండా మిక్స్ చేసుకోవాలి. లమ్స్ ఉంటే మన స్లైమ్ అనేది కాదనమాట. నాకైతే ఇంకా చిక్కగా అనిపిస్తుంది. ఇప్పుడు ఈ పిండి మొత్తం యాడ్ చేసుకొని చూపిస్తాను. ఫస్ట్ ప్లేట్ ఓకే. లాస్ట్లీ నా పిండి అంతా వేసేసుకున్నాను దీంట్లో. ఓ మై గాడ్, ఫైనల్లీ ఏమైందంటే మీరు అందరు చూస్తే నవ్వుతారు అనమాట. ఇంకా చూడండి, మన డఫ్ మొత్తం ఇంకా గట్టిగా అయిపోవడానికి వచ్చేసింది. అంటే పిండి కరెక్ట్గా సరిపోయింది నేను తీసుకున్న క్వాంటిటీస్కి అయితే సరిపోయింది అనమాట. మనకి ఇలా లమ్స్లో అవుతుంది చూడండి. ఇప్పుడు లమ్స్ అయినాయి నాకు. ఇంకా కొన్ని వాటర్ పోసుకోవాలి. మనం లమ్స్ అయినప్పుడు ఏం చేయాలి, అలానే వదిలేసేస్తే మనకి అవుతుందని అనుకోకూడదు. మనం కొన్ని వాటర్ యాడ్ చేసుకోవాలి. అంటే ఇక్కడ కొన్ని వాటర్ యాడ్ చేసుకున్నాను, మళ్ళీ ఒక్కొక్క యాడ్ చేసుకోవచ్చు, కావాలంటే మళ్ళీ యాడ్ చేసుకోవచ్చు. కానీ వాటర్ అందుకని చెప్పేసి మెల్లగా మిక్స్ చేయాలి. మనం ఎక్కువ గట్టిగా ఫోర్స్ పెట్టి కూడా మిక్స్ చేయకూడదు. చూడండి ఇప్పుడు ఎలా అవుతుందో. కొద్దిసేపు అవుతే మనకి ఎలా ఉందో అలా అయిపోతుంది. స్లైమ్ తిరిగి మనకి ఇట్లా మనకి మంచి డఫ్లా అవుతుంది. మన స్లైమ్ అనేది రెడీ అయిపోతుంది. ఇప్పుడు మనం ఏం చేయాలంటే, ఇప్పుడు మనం ఈ పిండి మొత్తం దీంట్లో యాడ్ చేసుకున్నాం కదా. ఇప్పుడు పిండి అని యాడ్ చేసుకున్న తర్వాత ఈ ప్లేట్ పడేయకూడదు. పక్క వేసి ఒకసారి మిక్స్ చేసిన తర్వాత మనకి ఎక్స్ట్రా వాటర్ ఉంటుంది కదా, ఎక్స్ట్రా వాటర్ని మొత్తం ఒక దాంట్లోకి తీసుకోవాలి.
నాకైతే మొత్తం వాటర్లా ఉంటే మీరేం అవసరం లేదు. నాకైతే కొంచెం పిండిలానే ఉంది, అంటే పిండి వచ్చేస్తుంది బయటికి, చూసారు కదా ఇట్లా పిండి బయటకు వచ్చేస్తుంది అని చెప్పేసి నేను ఏం చేస్తున్నాను అంటే ఇక్కడ మనము ఇలా తీసుకొని ఒకసారి తీసుకోవాలి. ఇలా ఒకసారి తీసుకున్న తర్వాత మీరు కన్సిస్టెన్సీ చూడాలి, అంటే ఎలా ఉంది పిండి సరిపోయింది. ఇక్కడ చూసారు కదా, నాకు చూపిస్తాను చూడండి. ఇలా ఉంది నా కన్సిస్టెన్సీ ప్రస్తుతానికైతే. ఇట్లా కార్న్ఫ్లోర్ అయితే చాలా బాగుంటుంది అనమాట. అంటే కొంచెం గ్లూ యాడ్ చేయకూడదు, మనము యాడ్ చేసుకోకూడదు. ఇంకా నెక్స్ట్ మళ్ళీ ఎట్లా ఉందో అలానే పోసేస్తున్నాను. చూడండి నాకు ఇలా అయింది ఆల్రెడీ, ఆల్మోస్ట్ ఇట్లానే ఉంటుంది స్లైమ్. ఓ మై గాడ్, ఆల్రెడీ స్లైమ్ తయారైనట్టు అనిపిస్తుంది నాకు. చూసారు కదా ఇట్లా అవుతుంది. నెక్స్ట్ ఇంకా ఇట్లా అంటుంటే ప్లేట్లో మంచిగా అవుతుంది. నెక్స్ట్ ఇంకా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత బాగా మిక్స్ చేసుకోవాలి గైస్. బాగా మిక్స్ చేసుకోవడం వల్ల అది మంచిగా బాగుంటుంది అనమాట, అంటే మనకి క్లమ్స్ లేకుండా కానీ ఉంటుంది. ఇప్పుడు మనం స్లైమ్ని మిక్స్ చేసుకుంటున్నాం కదా, ఇంకా చూడండి ఎలా కొంచెం లమ్స్ ఉన్న పర్వాలేదు. ఇంకా లాస్ట్కి ఆయిల్ వేసినప్పుడు మిక్స్ చేసుకుంటారు. కానీ ఇప్పుడు స్లైమ్ పక్కకు పెట్టేసుకోవాలి మనం, అంటే ఎక్కడున్నా అక్కడ పెట్టేసుకోవాలి. నేను హ్యాండ్ వాష్ చేసుకొని చెప్తాను నెక్స్ట్ విషయం. నెక్స్ట్ ఒక టిప్ అనమాట. ఈ టిప్ వచ్చేసి అందరికి అవసరం వస్తుంది. ఏం టిప్ అంటే, ఇప్పుడు మనము యాక్చువల్గా ఏం చేస్తాం, కార్న్ఫ్లోర్ యాడ్ చేసుకోగానే మనం వదిలేస్తాం కదా. మనం కార్న్ఫ్లోర్ వేసుకున్నప్పుడు మిక్స్ చేయాలి. నాకు ఎలా అయినా రమ్స్ వచ్చాయి, మీకు రాకపోతే బెటర్, బట్ వచ్చినా ఏం కాదు, స్లైమ్ ఎలా అయినా అవుతుంది. బట్ కార్న్ఫ్లోర్ ఉంటుంది కదా, కార్న్ఫ్లోర్ యాడ్ చేసుకున్నప్పుడు మనం వెంటనే మనం ఏం చేయాలంటే, మనకి హ్యాండ్ ఉంటే అలవాటు, లెఫ్ట్ హ్యాండ్ తోటి మనము వేసుకుంటూ రైట్ హ్యాండ్ తోటి మిక్స్ చేసుకోవాలి. అప్పుడైతేనే కార్న్ఫ్లోర్ లమ్స్ లేకుండా వస్తుంది. కార్న్ఫ్లోర్ మనం తయారు చేసుకుంటాం కదా స్లైమ్, అప్పుడు కార్న్ఫ్లోర్ స్లైమ్ తయారు చేసుకునేటప్పుడు మీద కానీ పిండి పడొద్దు, కింద ఒక ప్లెయిన్ పేపర్ కానివ్వండి అలాంటివి వేసుకోవాలి. ఎందుకంటే మనకి కార్న్ఫ్లోర్ పడితే పోదన్నమాట అంత ఈజీగా. నేను ట్రై చేసినప్పుడు నాకు చాలాసార్లు పోలేదు, అందుకని చెప్పేసి కార్న్ఫ్లోర్లో నెక్స్ట్ టిప్ వచ్చేసి, ఇప్పుడు చూడండి ఇక్కడ కార్న్ఫ్లోర్ ఉంది కదా, కార్న్ఫ్లోర్లో మనం ఎప్పుడైనా సరే ఫస్ట్ కార్న్ఫ్లోర్ యాడ్ చేసుకోవాలి. ఎప్పుడైనా ఏ స్లైమ్లోనే మీరు కొంచెం కార్న్ఫ్లోర్ యాడ్ చేసి చూడండి. మనకి ఎక్కువ రోజులు కావాలనిపిస్తే కార్న్ఫ్లోర్ మాత్రం పక్కా అనమాట. ఏ స్లైమ్లో ఉన్నా మనకి, ఏ స్లైమ్ కానివ్వండి, నార్మల్ స్లైమ్ అయినా సరే. ఇప్పుడు గ్లూతో స్లైమ్ వేసుకుంటాం కదా, ఒక పించ్ కార్న్ఫ్లోర్ యాడ్ చేసి చూడండి, మీకు పక్కా మంచి రిజల్ట్ ఉంటుంది. నెక్స్ట్ నేను స్లైమ్ యాక్టివేటర్ అనేది చెప్పలేదు కదా, ఈ వీడియోలో స్లైమ్ యాక్టివేటర్ అని కూడా చెప్తాను. ఫస్ట్ ఇంకా ఈ స్లైమ్ని అయితే ఒక 2 minutes మిక్స్ చేసుకున్న తర్వాత చెప్తాను, అంటే చేసి చూపిస్తాను టైం దొరికితే. చూడండి ఇలా ఉంది, అయిందనమాట. నెక్స్ట్ బాగా మిక్స్ చేసుకొని ఇలా అయింది, చూపిస్తారు కదా మనకి. నెక్స్ట్ ఇంకా దీన్ని పక్కకు పెట్టాను. దాని తర్వాత ఏం చేయాలో నేను చెప్తాను. ఫస్ట్ మనం ఏం చేయాలంటే, మనము స్లైమ్ యాక్టివేటర్కి ఫస్ట్ ఒక నార్మల్ ప్లాస్టిక్ ఉంటుంది కదా, ప్లాస్టిక్ బౌల్, ప్లాస్టిక్ ఏదైనా సరే, మనకు ఒక గ్లూ బాటిల్ అయినా సరే, ఏదో ఒక బాటిల్ ఉండాలి. నేను చూపిస్తాను ఎలాంటి బాటిల్. చూడండి ఇలాంటి శానిటైజర్ బాటిల్స్ వస్తున్నాయి కదా, ఈ మధ్య ఇలాంటి శానిటైజర్స్ అయిపోతున్నాయి కదా, దీంట్లో కూడా స్టోర్ చేసుకోవచ్చు. ఇలాంటి శానిటైజర్ బాటిల్స్లో మళ్ళీ శానిటైజర్ ఫిల్ చేసి పెట్టుకోకండి, నీట్గా వాష్ చేసి పెట్టుకోండి. ఇంకా నెక్స్ట్ నేను ఏం చేయాలో చెప్తాను, వెయిట్. ఇంకా నెక్స్ట్ ఏం చేయాలంటే, మనము ఇప్పుడు ఓకే మనకి అయిపోయింది కదా, ఇప్పుడు ఏం చేయాలంటే దాంట్లోకి ఒక హాట్ వాటర్ తీసుకోవాలి. చాలా హాట్గా ఉండాలి, అంటే మనం ముట్టుకుంటే చెయ్యి బాగా నొప్పి పెట్టేసేయాలి అంత. దాంట్లోకి బేకింగ్ సోడా ఎంత యాడ్ చేసుకుంటామో సాల్ట్ అంత యాడ్ చేసుకోవాలి. సేమ్ అనమాట, కొంచెం ఎక్కువ తక్కువైనా అది కాదనమాట. ఇప్పుడు నేను ఒక్క పించ్ యాడ్ చేశానంటే, ఒక్క డ్రాప్ కూడా ఎక్కువ కాదు అనమాట. బాగా మిక్స్ చేసుకొని కొంచెం డిటర్జెంట్ పౌడర్ మనం పించ్ చేసుకున్నాం అనుకోండి, కొంచెం అలా తీసుకొని బాగా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్న తర్వాత దాంట్లో కావాలంటే ఇంకా
ఏం యాడ్ చేసుకోవచ్చు అంటే కొంచెం షేవింగ్ క్రీమ్ యాడ్ చేసుకోవాలి. షేవింగ్ క్రీమ్ వల్ల మనకి కొంచెం ఏమున్నా పోతుంది. షేవింగ్ క్రీమ్ బోరో ప్లస్ యాడ్ చేసుకోవాలి. షేవింగ్ క్రీమ్ అయితే చాలా తక్కువ అనమాట, అంటే కొంచెం ఒక పించ్ కంటే చాలా తక్కువ. ఒక డ్రాప్ షేవింగ్ క్రీమ్, ఒక 1 డ్రాప్ బ్రోలో ప్లస్ ఉంటుంది కదా, దాన్ని యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. అలానే కొంచెం ఆయిల్ యాడ్ చేసుకోవాలి. ఒక 2 డ్రాప్స్ దాకా ఆయిల్ యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. అంటే ఆయిల్ తర్వాత మనం కొంచెం రోజ్ వాటర్ ఉంటుంది కదా, రోజ్ వాటర్ యాడ్ చేసుకోవాలి. రోజ్ వాటర్ తర్వాత పర్ఫ్యూమ్ ఉంటుంది కదా, ఏ పర్ఫ్యూమ్ అయినా పర్వాలేదు, కొంచెం పర్ఫ్యూమ్, ఇంకా కొంచెం ఆల్మండ్ ఆయిల్, కొంచెం ఆలివ్ ఆయిల్, కొంచెం అవకాడో ఆయిల్, అన్ని ఆయిల్స్ మీ ఇంట్లో ఉన్న అన్ని ఆయిల్స్, నవరత్నం ఆయిల్ కానివ్వండి ఏదైనా సరే. అలాగనే కొంచెం మనము బాడీ లోషన్ ఉంటుంది కదా, బాడీ లోషన్ యాడ్ చేసుకోవాలి. అవన్నీ యాడ్ చేసుకొని మిక్స్ చేసుకున్న తర్వాత లాస్ట్కి మనం పర్ఫ్యూమ్ లాస్ట్కి ఆయిల్ ఎక్కువ యాడ్ చేసుకోవాలి. మళ్ళీ లాస్ట్కి ఆయిల్ యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్న తర్వాత మన స్లైమ్ యాక్టివేటర్ రెడీ అనమాట. బాగా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్న తర్వాత మనము ఏమైనా తీసుకోవచ్చు. అలాగనే మనం ఏం చేయాలంటే, ఇప్పుడు ఈ క్యాప్ ఉంది కదా, ఈ క్యాప్ తోటి మనము దీంట్లో ఒక్క స్పూన్ కూడా కాదు, కొన్ని కూల్ వాటర్, అంటే ఒక 1 డ్రాప్ కూల్ వాటర్, ఒక 1 డ్రాప్ నార్మల్ వాటర్ వేసుకొని మిక్స్ చేసేయాలి. మిక్స్ చేసుకున్న తర్వాత మనం స్లైమ్ యాక్టివేటర్ రెడీ అనమాట. ఇదైతే ఎలాంటి స్లైమ్ కన్నా అవసరం వస్తుంది. షేవింగ్ క్రీమ్ ఎందుకంటే మనం ఫెవికాల్ యాడ్ చేసుకొని ఏది వేసుకుంటే మంచిగా అవుతుంది. ఆ స్లైమ్ కూడా ఒక వీడియోలో తెలియజేస్తాను. ఇంకా నెక్స్ట్ మన స్లైమ్ ఏమవుతుందో చూద్దాం. ఇంకా చాలు గైస్, మన టిప్స్ దగ్గరికి వెళ్ళిపోదాం. అంటే మన టిప్స్ అయిపోయినాయి కదా, మన స్లైమ్ దగ్గరికి వెళ్ళిపోతాం. చూసారు మన స్లైమ్ ఇలా అయిపోయింది కదా. ఇప్పుడు ఏం యాడ్ చేసుకుంటామంటే మనకి రోజ్ వాటర్, గులాబీ వాటర్ కొంచెం అన్నమాట. మనము యాడ్ చేసుకునే ముందు ఒకసారి షేక్ చేసుకోవాలి, బాగా షేక్ చేసుకోవాలి కొంచెం. ఇది ఎందుకు యాడ్ చేస్తానంటే మనకి ఏమవుతుందంటే మనకు కొంచెం పర్ఫ్యూమ్ కానివ్వండి బాగుంటుంది, మరి పసుపు స్మెల్ రాకుండా. ఒక 5 డ్రాప్స్ గులాబీ వాటర్ యాడ్ చేసుకోవాలి. బాగా మిక్స్ చేసుకోవాలి. అది మిక్స్ అయ్యేదాకా. నెక్స్ట్ ఇప్పుడు నేనైతే ఆయిల్ తీసుకున్నాను అనమాట, కోకోనట్ ఆయిల్ తీసుకున్నాను. ఇక్కడ నేను ఏ ఆయిల్ అవైలబుల్ ఉంటే ఆయిల్ అనమాట. ఫస్ట్ నేను కొంచెం యాడ్ చేసుకున్నాను. కొంచెం యాడ్ చేసుకొని మిక్స్ చేసుకుంటున్నాను. మనకైతే చాలా ఆయిల్ పడుతుంది అన్నమాట. మనకి స్లైమ్ అంటే ఎక్కువ ఆయిల్ పడుతుంది. స్టిక్కే కావట్లేదు నాకు. ఇంకా లాస్ట్ ఆయిల్ మొత్తం పోసుకున్నాను. ఎక్కువ ఆయిల్ యాడ్ చేసుకోవాలి. మనకి ఇక్కడ చూసారు కదా, మనకి ఆయిల్ లేయర్ కనిపిస్తుంది. ఇక్కడ పైన ఉన్నది మొత్తం ఆయిల్ అన్నమాట. ఓకే, నెక్స్ట్ ఫైనల్లీ ఇదంతా దగ్గరికి ఇలా అంటే ఇలా ఉంది. చూడండి ఎలా ఉందో. నెక్స్ట్ దీన్ని ఏం చేస్తారో మీ అలా ఫ్రిడ్జ్లో పెట్టుకోవద్దు. ఏం చేయాలో చూద్దాం పదండి. మనం ఫ్రిడ్జ్లో పెట్టకూడదు. ఏం చేయాలో చెప్తాను. మళ్ళీ ఇంకో కొంచెం కార్న్ఫ్లోర్ తీసుకోవాలి. కార్న్ఫ్లోర్ ఇదంతా మీరు కార్న్ఫ్లోర్ మీకు ఓన్లీ 2 ఆప్షన్సే ఉన్నాయి ఈ స్లైమ్లో. అంటే చాలా ఆప్షన్స్ ఉన్నాయి కానీ అవి 1 డే ఆప్షన్సే. మనకు ఒకవేళ ఎక్కువ రోజులు స్టోర్ కావాలి అంటే కనుక మనమైతే ఏమంటారు, మనమైతే కార్న్ఫ్లోర్ యాడ్ చేసుకోవాలి. మైదా అయినా సరే కానీ మనకి ఎక్కువ రోజులు ఉండదు. కార్న్ఫ్లోర్ అయితే మనకి ఎన్ని రోజులైనా సరే చాలా రోజులు ఉంటుంది. మనం ఇప్పుడు చూడండి, మీరే కార్న్ఫ్లోర్ ఉంటుంది కదా, దాన్ని ఒక్కసారి పట్టించి చూడండి.
ఇఫ్ యూ హ్యావ్ కార్న్ఫ్లోర్ అట్ హోమ్, సపోజ్ మీ దగ్గర కార్న్ఫ్లోర్ ఉందనుకోండి, ఒకసారి మీరు యాడ్ చేసుకోండి. అంటే కొంచెం ఒక గిన్నెలో పెట్టి ఉంచుకోండి. 1 ఇయర్ కానివ్వండి, 2 ఇయర్స్ కానివ్వండి, 5 ఇయర్స్ కానివ్వండి, కార్న్ఫ్లోర్ ఎలా ఉంటుందో అలానే ఉంటుంది. బట్ మనం అంటే ఏమైనా కొంచెం గట్టిగా మూతలో పెట్టేసేయాలి అంతే. ఏం కాదు, మంచి డబ్బాలో పెట్టేసి వదిలేస్తే ఏం కాదు అసలు. ఇంకా మన స్లైమ్ అయితే తయారవడానికి వచ్చేసింది. ఇంకా మా స్లైమ్ రెడీ అయిందేమో చూడండి, ఇలా దగ్గరికి అదో గడ్డలా వచ్చేసింది. అంటే జస్ట్ చూడండి, నాకు స్లైమ్ ముద్ద చూపిస్తాను. ఇప్పుడు దీన్నంతా ఇక్కడ ఉన్న కొంచెం పిండిని యాడ్ చేసుకొని, ఇప్పుడు ఈ పిండిని అంతా నేను దీంట్లోకి యాడ్ చేసుకుంటాను. స్లైమ్ ఈజ్ రెడీ గైస్. బట్ స్లైమ్ క్లే, ఇదైతే స్లైమ్ క్లే అనమాట. స్లైమ్ క్లే రెడీ అనమాట. చూడండి, మనకి మంచిగా అసలు అతుక్కోవట్లేదు. అసలు చేతికి చూడండి ఎంత రమ్మగా ఉందో. మనకి ఎప్పుడైనా క్లే తయారు చేసుకోవాలంటే ఇలాంటివి తయారు చేసుకుని మంచి పొడిగా బాగుంటుంది. మనం కొంచెం ఆయిల్ యాడ్ చేసుకోవాలి అంతే. రెడీ గైస్. ఇఫ్ యూ లైక్ దిస్ వీడియో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ అనమాట. నెక్స్ట్ నేను ఎలా స్టోర్ చేసుకోవాలని అందరూ ఆలోచిస్తుంటారు కదా. నేనైతే ఇప్పుడు పిసుకున్నాను కదా. పిసుకున్న తర్వాత అంటే మిక్స్ చేసుకున్నాను కదా. మిక్స్ చేసుకున్న తర్వాత ఒక ట్యాంక్లో తీసుకుంటాను, ఒక ప్లేట్లోకి తీసుకొని పైనంగా కప్ వేసి మనం ఎన్ని రోజులైనా ఉంచుకోవచ్చు. నెక్స్ట్ ఇంకోటి కూడా చెప్తాను. ఇప్పుడు నెక్స్ట్ ఏం చేస్తాను చెప్పాను కదా. ఒక దారం తీసుకొని మనం టై చేసుకోవాలి. ఇక్కడ చూపిస్తున్నాను కదా, ఇలా గట్టిగా కట్టుకొని ఇలా టై చేసుకోవాలి. ఒకసారి ఇలా పెట్టుకొని మీకు ఎన్ని రోజులైనా ఉంటుంది. ఇలా అయితే మనకి ఏవి ఉండవు స్లైమ్స్ అయినా సరే. ఎందుకు స్లైమ్ చేయకుండా, స్లైమ్ అయితే ఒక వీడియోలో చూపించాను కదా. ఇంకా స్లైమ్ ప్లేస్ పెడుతూనే ఉంటాను. ఇంకా ఫైనల్లీ లాస్ట్ ఒక నాడేసాను. చూడండి ఎంత బాగుందో. స్లైమ్కి పచ్చడి జాడి అంటారు కదా, అలా అయిపోయింది. ఇంక స్లైమ్ ఒక దగ్గర స్టోర్ చేసుకుంటాను. అంటే ఎక్కడైనా పర్వాలేదు మనం, కానీ ఫ్రిడ్జ్లో కూడా పెట్టుకోవచ్చు. అవర్ విష్. నేను ఇప్పుడు నా స్లైమ్ని నేను నా పచ్చడి జాడీలో, అంటే నా కబోర్డ్లో పెట్టుకుంటాను. నా వార్డ్రోబ్లో పెట్టుకుంటాను. వార్డ్రోబ్ అంటే కబోర్డ్ అనమాట. కబోర్డ్లో పెట్టుకొని వచ్చేస్తాను. ఓకే గాయస్, ఇంకా మన స్లైమ్ అయితే తయారైపోయిందనమాట. ఇంకా లాస్ట్లీ ఒక మాట మర్చిపోయాను. ఇఫ్ యూ లైక్ మై ఛానల్, లైక్, షేర్, సబ్స్క్రైబ్. ఇంకా ఈ స్లైమ్ అయితే 1000% అనమాట. అవేది మాత్రం స్లైమ్ అడుగుతారు. ఫస్ట్ పిల్లలు క్లే అడుగుతారు, దాని తర్వాత స్లైమ్ అడిగి, అంటే ఫస్ట్ స్లైమ్ అడిగి క్లే అడిగి, సెకండ్ మీ మమ్మీస్ కొనిపించారు కదా, అలాంటప్పుడు 2 కలిపి చేసుకోవాలి. అది ఎలా అంటే ఇక్కడ తక్కువ కాస్ట్కే అయిపోతుంది. ఒక 50 రూపీస్ పడుతుందేమో అంతే. 1/2 kg కార్న్ఫ్లోర్, టర్మరిక్ పౌడర్ అందరింట్లో ఉంటుంది. మనకి ఏ టర్మరిక్ పౌడర్ అయినా ఏం కాదు. నెక్స్ట్ కోల్గేట్ అందరింట్లో ఉంటుంది ఈ మధ్య. వాటర్ అయితే అందరింట్లో సహజంగా దొరుకుతుంది. ఇంకా ఏమైనా యాడ్ చేశాను. గులాబీ వాటర్ లేకపోతే పర్ఫ్యూమ్స్ ఏమైనా యాడ్ చేసుకోవచ్చు. ఇంకా ఏ ఆయిల్ అయినా పర్వాలేదు. జట్టుకు పెట్టుకునే ఆయిల్ నుంచి మొత్తం బాడీ మసాజ్ ఆయిల్ అయినా, ఏ ఆయిల్ అయినా పర్వాలేదు. ఇప్పుడు మనకి నేను ఒకటి మర్చిపోయాను. ఇప్పుడు మనము ఏం చేస్తాం, తీసుకున్న తర్వాత మనము మిక్స్ చేసుకుంటాం కదా. ఇప్పుడు స్లైమ్ కొంచెం అయిన తర్వాత మిక్స్ చేసుకుంటాం కదా. అప్పుడు మనకి కొంచెం ఆయిల్ హ్యాండ్కి కొంచెం అప్లై చేసుకోవాలి. అప్పుడైతే కొంచెం డఫీ అంటే కొంచెం మెత్తగా అవుతుంది. అండ్ ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు మై ఛానల్. ఇంకా చాలా వీడియోస్ వస్తాయి. ఐ లవ్ యూ. నేను చాలా వీడియోస్ అప్లై చేస్తాను.
అండ్ థ్యాంక్ యూ. ఈ వీడియో వాచ్ చేశారు కదా, అలానే ట్రై కూడా చేయాలి. చూసినందుకు ట్రై అయినా చేయాలి. కింద కామెంట్ సెక్షన్లో పెట్టండి. బాయ్ గైస్. ఇప్పటికే ఇంకొక 5 minutes అయితే 20 minutes అవుతుంది వీడియో. వెయిట్. బాయ్ గైస్.